రామ రామ హరే హరే కృష్ణ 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 హరే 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 రామ రామ రామ. ఈరోజు 15వ అధ్యాయము పురుషోత్తమ యోగము. శ్రీ భగవాన్ వాచ ఊర్ధమూల అధ శాఖం అశ్వత్థం ప్రాహుర్ అవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవేత్. శ్రీ భగవానుడు పలికను, వేళ్ళు పై ముఖముగాను, కొమ్మలో క్రింది ముఖముగాను, వేద మంత్రాలు ఆకులుగాను కలిగిన ఒక నశింపు లేని అశ్వత్థ వృక్షముగా చెప్పబడినది. ఈ వృక్షమును తెలిసినవాడు వేదములో తెలిసినవాడు. సో భగవంతుడు, మీరేమన్నా స్క్రీన్ షేర్ చేస్తున్నారండి? చేస్తున్నాను స్క్రీన్ షేర్. ఏం కనిపించలేదే? లేదు, ఇక్కడ నాకు స్క్రీన్ షేర్ అన్నట్లే అనిపిస్తుంది. ఇక్కడ నాకే వేరే వాళ్ళు వస్తుంది కదా, వస్తుంది కదా. ఓకే, నేను మళ్ళీ కనెక్ట్ అవుతాను అయితే. చూడండి సార్, చూడండి. అది అంటే ఉంది, అది స్క్రీన్ ఉంది ఇక్కడ నాకు. సో భగవంతుడు ఈ అధ్యాయంలో తన పురుషోత్తమ యోగం అని చెప్తారు. భగవంతుడు తన పరమోన్నత స్థితిని మళ్ళీ చెప్తా మనకి ఇప్పుడు ఈ వేదాలు ఏమి, వేదాల ఉద్దేశం ఏమి, లక్ష్యం ఏమి అంటే భగవద్గీత మేము వింటున్నాము, భగవంతుడి నుంచి వింటున్నాము. అయితే వేదాలు ఏం చెప్తుంది అని కొన్నప్పుడు మనకి ఇది అవ్వచ్చు. దానికి భగవంతుడు వేదాల లక్ష్యం ఏమి, మనకి జగంది ఒక అశ్వత్థ వృక్షంగా ఒక ఎగ్జాంపుల్, ఉదాహరణ తీసుకొని మనం అండర్స్టాండ్ చేసుకుందాము. ఇది భగవంతుడు చెప్తుండేది, ఈ ఒక అశ్వత్థ వృక్షము మేము వినేది ఈ జగంలా కిందదన వేళ్ళు ఉంటుంది, కొమ్మల్లో పైన ఉంటుంది. అందుకే భగవంతుడు చెప్తున్నారు, లేదు, ఒక వృక్షం, ఈ అశ్వత్థ వృక్షం ఉంది, వేళ్ళు పైన ఉంది, కొమ్మలు కింద ఉంది. ఇది మేము చూసేలే ఇట్లా యావదిన ఒక వృక్షము. ఇది చూసేది మేము ఎక్కడ అంటే ఒక ఇట్లా ఈ రీతిగా మేము చూస్తా ఉండేది రిఫ్లెక్షన్, వికృత ప్రతిబింబం, ఒక రిఫ్లెక్షన్ ట్రాన్స్ది, ఒక నీళ్ళ మేము చూస్తాం, ఈ ప్రతిబింబం చూస్తాం. ఇది సో భగవంతుడు చెప్తున్నారు, ఈ రీతిగా వృక్ష ఉంది అంటే ఈ జగత్ని వాళ్ళు ఎక్స్ప్లెయిన్ చేస్తా చెప్పేది, నిజమైన వృక్షం ఉండేది అది మేము ఇక్కడ చూస్తాలే అని చెప్పేదానికి భగవంతుడు ఇది ఆ ఉద్దేశం. ఇది భగవంతుడి అంటే ఇది ప్రతిబింబ, వికృత ప్రతిబింబమైన ఒక వృక్షం, ఒక చెట్టు, ఇది నీళ్ళ చూస్తాం మేము. ఆ నీళ్ళ చూసినప్పుడు అక్కడ మనకి పైన మనకి వేళ్ళలు కనిపిస్తుంది, రూట్స్, మళ్ళీ కింద కొమ్మలు రెమ్మలు అంతా కనిపిస్తుంది. సో ఆ రీతిగా భగవంతుడు చెప్పేది నిజమైన ఇది అశ్వత్థ వృక్షము, నిజమైన అస్తిత్వము, నిజమైన అంటే అది భగవంతుడు వైకుంఠ లోకము, గోలోకము అని. మేము ఇక్కడ ఉండే జగత్తు ఇది నిజమైన జగత్ కాదు. నిజమైన కాదు అంటే ఇది ఒక అశ్వత్థ వృక్షము రిఫ్లెక్షన్ ఉన్నప్పుడు మేము చూసేది ఒక అశ్వత్థ వృక్షం కావచ్చు, లేకుంటే ఇంకేమైనా పండు చెట్టు కావచ్చు. మేము ఒక యాపిల్ చూస్తాం, మేము ఒక దాని రిఫ్లెక్షన్లా, ఆ నీళ్ళ, దాని అవికృత ప్రతిబింబని మేము ఆ నీళ్ళలోగా పోని యాపిల్ తిందాము అని పోతే మనకి యాపిల్ దొరకదు అక్కడ. ఆ రీతిగా యాక్చువల్లీ నిజమైన ఆనందము, నిజమైన సుఖము ఈ జగత్లో మనకి దొరకదు. మనకి నిజమైన కావాలంటే మేము ఆ నిజమైన యాపిల్ ట్రీ దాని ఉంది, దానిపైన ఎక్కి దాన్ని పండి తినాలి. మేము దాంట్లో ప్రతిబింబంలో మనకి దొరకదు. సో ఆ రీతిగా ఇది ఎన్నెన్నో మీనింగ్స్ ఉన్నాయి ఈ శ్లోకంది. సో భగవంతుడు చెప్తుండేది ఇది ఏ రీతిగా ఒక మాన్ పైన, ఒక నీళ్ళ పైన ఒక ప్రతిబింబం అవుతుంది, రిఫ్లెక్షన్ అవుతుంది. అయితే ఈ జగత్తు సృష్టి అయ్యేది, జగత్తు నడిచిపోతుండేది ఇది మన కోరికల పైన. కోరిక అనేది మనకుంది, భౌతిక ఇంద్రియ ఆసక్తిలు ఉన్నాయి. ఇది ఉండే నుంచి ఈ
జగత్ల కార్యకలాపాలు అవుతుంది. సో ఈ డిజైర్ మన మూల ఉద్దేశం ఏమంటే మనకి భగవంతుడు స్వతంత్రంగా నేను నా కామాలు నా కోరికలు ఉన్నాయి, దానికే ఈ సంపూర్ణ జగత్ల నేను వచ్చినాను, మళ్ళీ ఇక్కడ కార్యాలను చేస్తున్నాను అని భగవంతుడు చెప్తారు. సో భగవంతుడు చెప్పేది వేద మంత్రాలు అనేది ఇక్కడ ఒక ఆకలు అంటే ఈ వేద మంత్రాల్లో నేను చేసే ద్వారా మనకి ఒక ధర్మ అర్థ కామ మోక్ష, ఈ ధర్మాన్ని ఏమి అనుసరణ చేయాలి, కొన్ని యాగాలు, కొన్ని దేవత పూజలు, ఎన్నెన్నో మార్గాలు ఇచ్చారు వేదల్లా. ఇది చేస్తా మనకి ఇక్కడే ఏం కావాలి, మనకి ఒక అర్థం అంటే ఒక డబ్బలో ధనము, ఇంకొకటి ఇది మనకి దొరుకుతుంది. మళ్ళీ దొరికిన తర్వాత కామం అంటే మనకి ఉండే ఇంద్రియ పూర కోరికలు, దాన్ని మేము కంప్లీట్ ఫుల్ఫిల్ చేసుకోవచ్చు. కొనాకి మోక్షం అని వేదాలు ఇచ్చేది ధర్మ అర్థ కామ మోక్షం అని స్లో ప్రాసెస్ మనకి చెప్తారు మనకి. సో భగవంతుడు ఈ అశ్వత్థ వృక్షాన్ని చెప్పుకొని ఎక్స్ప్లెయిన్ చేస్తుండేది. ఈ అశ్వత్థ వృక్ష ఇటు పోషణ యావది నుంచి అవుతుంది అంటే ఈ 3 గుణాల నుంచి మేము వెనకాల అధ్యాయంలో విన్నాము. సత్వగుణ, రజోగుణ, తమోగుణ, ఈ 3 గుణాల నుంచి దీన్ని పోషణ అవుతా ఉంది. ఏ రీతిగా నిజమైన వృక్షానికి నీళ్ళు కావాలి, వాటర్ నుంచి దాని ఇది లైఫ్, దాని అంత సస్టైనెన్స్ మెయింటెనెన్స్. అదే రీతిగా ఈ వింటా ఉండే ఈ భౌతిక జగం, ఈ ఇన్వర్టెడ్ అశ్వత్థ వృక్ష, దీనికి పోషణ ఏం రీతి అవుతా ఉంది అంటే 3 గుణాల్లో అవుతా ఉంది. మనకి ఆ గుణాలు ఉంది, ఈరోజు సత్వగుణం ఉంది, రజోగుణం ఉంది, తమోగుణం ఉంది. దాని నుంచి మనకి ఆ కోరికలు ఉన్నాయి. ఆ కోరికలు ఉన్న దాని నుంచి మేము ఈ అశ్వత్థ వృక్షంలో మేము బద్ధుడై ఉన్నాము అని మేము అవగాహన చేసుకున్నాం. ఆమెట్గా ఇంకా భగవంతుడు చెప్తుండేది ఇది చూడండి ఎంత పెద్ద అశ్వత్థ వృక్ష అంటే అదశ్చ ఊర్ధ్వం ప్రసృతాస్తస్య శాఖాగుణ ప్రవృద్ధ విషయ ప్రవాల అదశ్చ మూలాని అనుసంతతాని కర్మానుబంధీని మనుష్యలోకి. ఈ వృక్ష శాఖలో ప్రకృతి తిరగడం వల్లచే పోషింపబడేది ఊర్ధ్వం అధోముఖములుగా వ్యాపించి ఉన్నవి. దీన్ని చిగుళ్ళే ఇంద్రియార్థములు. అధోముఖముగా ఉన్నత ఈ వృక్షవు వేళ్ళలో మనుష్యలోకం కామ్యకర్మలకు సంబంధించినవి ఉన్నవి. సో భగవంతుడు చెప్తున్నారు దీనికి నో బిగినింగ్ నో ఎండ్. అశ్వత్థ వృక్షానికి మేము చూసేది ఈ జగత్తు విజ్ఞానులు చెప్పేది అన్లిమిటెడ్, ఇంకా ఇక్కడ స్టార్ట్ ఎక్కడ ఎండ్ అంత్యం మాకు తెలీదు అంటారు. అంటే అంత పెద్దది. సో ఈ అశ్వత్థ వృక్షము స్టార్ట్ తెలీదు, ఎండ్ తెలీదు అనిపిస్తుంది. అయితే స్టార్ట్ చెప్తారు, పైన మన బ్రహ్మలోకం ఉంది, బ్రహ్మలోకం నుంచి కింద పాతాళ లోకం, కింద గర్భోదక విష్ణువు ఉన్నారు ప్రతి ఒక్క బ్రహ్మాండంలా. సో కింద వరకు ఉంది. సో మేము మనుష్య కింద ఉన్నాం, మేము అంటే మధ్యలో ఉన్నాం. మన పైన ఎన్నో దేవతలు ఉన్నారు, మన కిందకపోతే ఇంకా దానవులు ఉన్నారు, ఇంకా జంతువులు ఉన్నారు. ఇది చూపిస్తూ ఉండేది పైన నుంచి కింద అంటే 84 లక్షల జీవరాశి. సో కొన్నప్పుడు మేము పుణ్యకర్మం చేస్తామేమో, ఈ వేదాలని అనుసరించుతా, వేదాల్లో ఫాలో చేస్తా మేము పైన స్వతగుణం పొంది పైన పోతామంట. కొన్నప్పుడు మేము రజోగుణం తమోగుణం ఎక్కువగా అవుతా మేము ఒక జంతువులయ్యో ఇంకోగా దానవులవో మేము కింద పోతామంట. సో ఈ రీతిగా ఈ అశ్వత్థ వృక్షంలోనే మేము ఒక పైన ఒక కింద అని మేము ఎంతో అనాది కాలంగా, అనాది కర్మ ఫలే పడి భవారణవ జలే మేము చెప్తారు. మా కర్మము ఎప్పుడు షురు అయింది అని మనకి ఆల్మోస్ట్ అనాది అంటే తెలియదు, మనకి బిగినింగ్ లేదు అని చెప్తారు. బిగినింగ్ ఉంది, ఎంత వెనకాలి అంటే ఇది ఎంత దీర్ఘ సమయం అంటే ఇది ఎన్ని సంవత్సరాలు అంటే చెప్తారు, దీన్ని అనాది అని చెప్తారు. ఆ కర్మ ఫలంలో మేము బంధనమయ్యి మేము పైన కింద ఒక మనుష్యుడి నుంచి ఒక దేవతలు మళ్ళీ తిరగా మనుషులు, మళ్ళీ జంతువులు, మళ్ళీ చెట్లు, ఈ రీతిగా మేము ఓ జన్మ నుంచి ఇంకొక జన్మ అంట. ఇన్ఫాక్ట్ బ్రహ్మదేవుడు వాళ్ళ దృష్టిగా చూస్తే వాళ్ళ దీర్ఘ సమయము, వాళ్ళది ఒక 100 సంవత్సరము, మన ఎంతో 311 ట్రిలియన్ ఇయర్స్ ఏమో చెప్తారు. అంత పెద్ద జీవాయుష్. వాళ్ళు చూస్తే ప్రతి సెకండ్ మేము ఒక దేహం నుంచి ఒక శరీరం నుంచి ఇంకొక శరీరానికి, ఒక ఇంద్రియ కోరిక నుంచి ఇంకొక కోరికకి, మనుజుడి నుంచి
దేవత నుంచి జంతు నుంచి ఈ రీతి మేము జంప్ అవుతూ ఉంటాము. ఈ రీతి వాళ్ళకి దృష్టి వాళ్ళకి కనిపిస్తుంది. మరి సెకండ్ మేము దేహం బదలావణ చేస్తుంటాం. సో మేము ఈ అశ్వత్థ వృక్షంలో అనాది కాలం నుంచి మేము బద్ధమై ఉన్నాం. అది భగవంతుడు మనకు చెప్తుండేది. సో ఇది ఆది ఎక్కడ, అంత్యం ఎక్కడ, మేము చేసే కర్మాల నుంచి మేము బంధనంగా గుణాలు పొందుకొని మేము ఒక జీవం నుంచి ఇంకొక జీవంని మేము పొందుతున్నాము. సో ఇది అంత పెద్ద అశ్వత్థ వృక్షాలంటే అంత పెద్ద ఇది వృక్షం చెట్టు అని. సో భగవంతుడు ఈ ఎగ్జాంపుల్ ఇస్తా ఉండేది మనకి కొంచెం మనకి అవగాహన. కానీ ఈ భౌతిక జగత్ అనేది ఇంత పెద్దది, ఇంత విస్తారంగా ఉన్నది. ఈ విస్తారంగా మేము ఇక్కడ మేము బంధనం అయిపోయి ఉన్నాము ఈ 3 గుణాల్లో. ఇంత బంధనం అయిపోయి ఈ అశ్వత్థ వృక్షం అనేది సర్వస్వం అనుకుని ఉన్నాము. అయితే అశ్వత్థ వృక్షం కదా నిజమైన అశ్వత్థ వృక్షం కాదు. ఇది ఒక వికృత ప్రతిబింబం. ఇది వికృతం అంటే రిఫ్లెక్షన్ లా నిజమైన ఇది ఆనందం లేదో, నిజమైన సంబంధాలు లేదో, అన్ని కూడా అశాశ్వతమే ఇక్కడ అని భగవంతులు ఆవుగా మనకి తెలివిచ్చేదానికి ఈ ఎగ్జాంపుల్ చెప్తున్నారు మనకి. సో ఈ వేదాల్లో సాధారణంగా మనకి ఇచ్చే ధర్మక్రియలో ఈ ఒక అశ్వత్థ వృక్షంలోనే కింది నుంచి పైన వచ్చేదానికి మేము మనుజుల నుంచి సత్వగుణం పొంది దేవతలు అవి ఈ రీతిగా ఒక ఇంద్రియ భోగంనే, ఇంద్రియ సుఖాన్ని అనుభవించేదానికి అని అవగాహన చేసుకోవాలి నేను. సో భగవంతుడు దాని తర్వాత చెప్పేది సరూప్ 3-4 శ్లోకము. న రూపమస్యేహ తతోపలభ్యతే న అంతో నచాదిర్ నచ సంప్రతిష్ట అశ్వత్థాం ఏనం సువిరూఢ మూలం అసంగ శస్త్రేణ దృఢేన చిత్వా తతః పదం తత్ పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసృత పురాణి. సో భగవంతుడు చెప్పేది నా రూపాణి అస్య తతోపలభ్యతే. ఈ నిజమైన రూపము ఇక్కడ ఈ జగంలో మేము చూసే కాదు. ఈ అశ్వత్థ దీన్ని నా అంతో నా చాదిర్ నా సంప్రతిష్టతే, ఎక్కడ దీనికి స్టార్ట్ ఎక్కడ ఎండ్ అని చూసే కాదు. సో ఇది అంత డీప్ గా ఇది ఉంది. ఇది అంత పెద్దగా విస్తారంగా ఉంది. ఈ వృక్షము యథార్థ రూపము ఈ జగమునందు తెలియబడను. దాన్ని ఆదిని గానని అంతము గానని లేదా మూలము గానని ఎవరునో అవగతము చేసుకొనలు జాలరు. కానీ స్థిరముగా నాటుకొని ఉన్న ఈ సంసార వృక్షమును మనుజుడు దృఢచిత్తముతో అసంగమును శస్త్రముచో బండించి చేయవలెను. ఆ పిదప పునరావృత్తి రహితమైన దివ్య పదమును పొందటకు ప్రయత్నించి అనాది కాలము నుండి ఎవ్వని వలన సమస్తము ఆరంభమయ్యనో మరియు వ్యాప్తి నొందనో అట్టి పరమ పురుషుని అచ్చట శరణ పొందగలను. చెప్తున్నారు ఇది ఎక్కడ ఆది ఎక్కడ అంత్యము ఎంత విస్తారం తెలిసేలే. మేము ఒక అశస్త్ర దీని ఒక శస్త్రము, ఒక నిరాసక్తి, ఒక వైరాగ్యం, దీని నుంచి ఈ వృక్షాన్ని మేము వదిలేయాలి, మేము దీన్ని కట్ చేయాలి మన ఇది అని చెప్తున్నారు భగవంతుడు. మళ్ళీ భగవంతునికి శరణాగతి కావాలి. శరణాగతి నిజమైన వృక్షమైన నిజమైన అస్తిత్వమైన భగవద్ధామమే పొందాలి అని భగవంతుడు చెప్తున్నారు. సో ఈ భౌతిక జగత్తుని మేము ఇక్కడ దీన్ని కట్ చేసేది అంటే మేము మన గుణాలు, సత్వగుణ, రజోగుణ, తమో గుణం దీన్ని వదిలేయాలి. అయ్యే ద్వారా ఏ రీతిగా అవుతుంది అంటే భగవంతుని శరణాగతి అవే ద్వారా అవుతుంది. భగవంతుని శరణాగతి అది 6 తత్వాలు అని చెప్తాము. దాన్ని చేసినప్పుడు మనకి ఈ శస్త్రం మనకి దొరుకుతుంది, దీన్ని వదిలేసేదానికి. భగవంతుని శరణాగతి మేము ఇమీడియట్ మనకు కాదు, అయితే దాని ప్రాసెస్ ఏమంటే మేము భగవంతుని గురించి వింటా ఉన్నాము, భగవంతుని నామం జపం చేస్తున్నాము, భగవంతునికి నైవేద్యం అర్పణ చేస్తాము, భగవంతునికి పూజ చేస్తాము, భగవంతుని సేవ చేస్తాము. చేస్తా కొనాకి మనకి ఏమైతుందంటే మనకి ఆ శరణాగతి పొందుతాము. ఏం అశ్వత్థ వృక్షం ఉంది, ఈ భౌతిక జగత్ వికృత ప్రతిబింబం ఉంది, దీన్ని మేము వదిలేయవచ్చు. మేము ఈ రోజు మనకి ఆ శక్తి లేమేము, మేము దీంతోనే బంధనమై ఉన్నామేము. మళ్ళీ భగవంతుడు 5వ శ్లోకం చెప్తారు. నిర్మాణ మోహాజిత సంగ దోష ఆధ్యాత్మ నిద్య వినివృత్త కామ ద్వంద్వైర్ విముక్త సుఖ దుఃఖ సంనేర్ గచ్చంతి అమూఢా పదం అవ్యయం తత్. మిథ్యాహంకారము, భ్రాంతి,
దుస్సాంగత్వము నుండి విడివిడిన వారును, శాశ్వతమును అవగతము చేసిన వారును, కామవర్జితులను, సుఖ దుఃఖముల నుండి, ద్వంద్వముల నుండి బట్టబడిన వారును, భ్రాంతి రహితులై ఈ విధముగా పరమ పురుషుని శరణ వేడువలైనను తెలిసిన వారును ఆగు మనుజులు అట్టి అవ్యయ పదమును పొందగలరు. సో ఇక్కడ మేము భగవద్ధామంకి పొందేదానికి వాళ్ళ క్వాలిఫికేషన్స్ భగవంతుడు మళ్ళీ చెప్తున్నారు. ఈ మిథ్యాహంకారం మేము దూరం కావాలి, భ్రాంతి, ఈ గుణ నుంచి మేము అవతలు రావాలి అని భగవంతుడు ఈ కొన్ని లక్షణాలు చెప్తున్నారు. అన్ని ద్వంద్వముల నుంచి మేము ఇది అవతలు రావాలి, సుఖ దుఃఖము, భ్రాంతి రహితులు రావాలి. ఈ రీతిగా భగవంతుడిని శరణాగతి చేసిన వాళ్ళు ఆ ధామానికి పోవచ్చు అని చెప్తున్నారు. చూపిస్తా ఉండేది చూడండి, ఈ పైన ఉంది వైకుంఠ లోకం, కింద బ్రహ్మలోకం నుంచి మేము కింద ఉన్నాం. మేము రిఫ్లెక్షన్, నిజమైన ఆనందం, నిజమైన జీవనము, నిజమైన అస్తిత్వం ఉండేది వైకుంఠ లోకంలో. సో అన్ని మేము అన్ని ఏమి వేరే వేరే ధర్మశాస్త్రాలు వినేది కూడా అందరూ కూడా చెప్పేది మన నిజమైన ఇది భగవద్ ధామంలా, భగవంతున సంబంధంలా మన నిజమైన అస్తిత్వం ఉండేది. అందరూ కూడా అదే చెప్తారు. ఎవరు కూడా ఈ జగంలో మేము సెటిల్ కావాలని ఎవరు కూడా చెప్పలేదు. ఈ జగంలో ఇది ఒక ప్రిపరేషన్, మనకి ఒక ప్రిపేర్ అవుతున్నాం మేము భగవంతున ధామానికి పోయేదానికి. సో అందుకే ఈ జగత్, ఈ జీవనం మనకి మనుజన్మం పర్టికులర్లీ ఉండేది అని అందరూ కూడా అదే చెప్తారు. అన్ని ధర్మాల శాస్త్రాలు కూడా అదే చెప్తుంది. సో ఇది భగవంతుడు ధామంలో శరణాగతి పొందుతా ఉండే చూపిస్తున్నారు ఈ రీతిగా. భగవంతుడు ఇప్పుడు మా భౌతిక జగంని చెప్పాడు, ఒక అశ్వత్థ వృక్షము వికృతమైందో ప్రతిబింబం అని చెప్పారు. ఇక్కడ నిజమైన అస్తిత్వం లేదు అన్నారు. అయితే వైకుంఠ లోకం ఏమి అని ఇక్కడ కొంచెం మనకి క్లూ ఇస్తున్నారు, సూచన ఇస్తున్నారు. సో ఏం చెప్తారు భగవంతుడు ఈ శ్లోకాల? న తద్భాసయతే సూర్యో నశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అట్టి నా పరాంధమము సూర్యచంద్రులో చేయగాని, అగ్ని విద్యుత్తులో చేయగాని ప్రకాశింపజేయబడదు. దానిని చేరిని వారు ఈ భౌతిక జగత్తుకు ఏనాడు తిరిగిరారు. భగవంతుడు చెప్తున్నారు. నా దివ్యధామం ఏముంది చూస్తా ఉండేది మీరు ఇక్కడ. మహావిష్ణు వాళ్ళ దీంట్లో ఎన్నో బ్రహ్మాండాలు వస్తున్నది, మేము అక్కడ ఉన్నాము. అయితే మన పైన మీరు చూస్తుండేది గోలోకము, వైకుంఠ లోకము, ఎన్నో లోకాలు ఉన్నాయి, దివ్య లోకాలు మీరు చూస్తున్నారు ఇవంతా. సో మేము ఉండేది ఇక్కడ మహావిష్ణు వాళ్ళ శ్వాసంలో ఎన్నో బ్రహ్మాండాలు వస్తుంది. ఒక బ్రహ్మాండంలో మేము ఉన్నాం, ఒక బ్రహ్మాండంలో. సో దీని అతీతంగా ఉంది వైకుంఠ లోకాలు, గోలోకం. సో ఇక్కడ ఎన్ని లోకాలు ఉన్నాయి అన్ని నటు భగవంతుడు నారాయణ రూపంలో ఉన్నారు. ఇక్కడ చూస్తూ ఉండేది అంత వెలుగుంది ఇక్కడ. అక్కడ సూర్యుడు లేదు, చంద్రుడు లేదు. మనది ఉండేది మేము జగము, ఇది అంధకారం. ఇది ఇక్కడ సూర్యుడు అని భగవంతుడు సృష్టి చేసి ఆ సూర్యుడు మనకి వెలిగిస్తారు. లేకుంటే ఇది అంధకారమే. ఇది ఎలాంటే ఈ ప్రతి ఒక్క జగంలోనూ ఈ పంచభూతం నుంచి ఇది కవర్ అయింది. ఇది గాలి, నీళ్లు, భూమి. సో ఇది డార్క్ మ్యాటర్. అయితే దీని అవతల భగవద్ధామము కంప్లీట్ ఎప్పుడు కూడా వెలుగులానే ఉంది. ఇక్కడ ఏమి సూర్యం లేదంట. అక్కడ భగవంతుడు ఇది దేహ కాంతి ఇచ్చి అది అంత స్వప్రకాశితమైంది. భగవంతుడు చెప్తున్నారు అట్టి ఆ పరంధామలో సూర్యచంద్రులు లేదు. సూర్యుడు లేదు అంటే మనకి అస్తిత్వం లేదు. మీరు చూస్తారు భూమిలోనే ఒక రీతిగా అస్తిత్వం లేదు అంటే ఆర్క్టిక్ పోలు, అంటార్క్టిక్ అంత ఐసు, అక్కడ ఎవరు మనుషులు జీవించేసేకి కాదు, అంత కోల్డ్, అంత అంధకారం. సో ఈ సూర్యుడు లేక చంద్రుడు లేక మేము మా పోషణ కాదు మనకి. అయితే భగవద్ధామంలో సూర్య చంద్రుడు అగత్యమే లేదు అని చెప్తారు. అక్కడ భగవంతుడు అన్ని స్వప్రకాశితంగా ఉంది. విద్యుత్ శక్తి మేము చెప్పేది ఎలక్ట్రిసిటీ, లైట్ వేరే వేరే రీతిగా మేము తీసుకుంటాం. ఆయిల్ నుంచి కావచ్చు, వేరే వేరే రీతిగా మేము వెలుగు సూర్యుడు లేకున్నప్పుడు, చంద్రుడు లేకున్నప్పుడు మేము సృష్టి చేసాం. అది కూడా అగత్యం లేదు అని చెప్తారు భగవంతుడు. అక్కడ అన్ని ఏం కావాలి మనకి అన్ని కూడా ఉంది అక్కడ. యావదానికి ఒక ఇది దర్ ఇస్ నో స్కేర్సిటీ అని చెప్తారు భగవద్ధామంలో. సో భగవంతుడు చెప్పేది అక్కడ అన్ని ఏమి మనకి అగత్యాలు ఉన్నాయి, మా పోషణానికి మనకి అన్ని కూడా ఉంది అక్కడ.
అక్కడ అక్కడ మేము ఎలక్ట్రిక్ బిల్ కట్టలేకంటే మనకి కట్ చేస్తారు, మనకి లేదు. అక్కడ అది ఎలక్ట్రిక్ బిల్ చేయాలి, ట్యాక్స్ కట్టాలి అని ఏమీ లేదు. అక్కడ అంతా ఫ్రీ, స్వతంత్రమైన ఆ, అస్తిత్వం అది. భగవంతుడు చెప్పేది, అక్కడ చేరిన వారు ఈ భౌతిక జగత్తుకు ఏనాడు తిరిగి రారు. మేము చూసినట్లే ఈ జగత్లోనే ఎవరైనా కొంచెం మంచి జాబ్స్ దొరికి ఇంకొక దేశానికి పోతే వాళ్ళు ఇక్కడ తిరిగి రారు. వాళ్ళు చెప్తారు, మాకు అమెరికా అంత బాగుంది, అక్కడ అంత బాక్స్, పెద్ద పెద్ద ఇల్లు ఉంది, పెద్ద పెద్ద కారు, పెద్ద పెద్ద బిల్డింగు, పెద్ద పెద్ద హైవే, ఫ్లైఓవర్, అంత ఇంద్రియ సుఖానికి అంత ఆనందం ఉంది. భౌతిక సుఖానికి మేము ఇండియా వద్దు, ఇండియాలో ఏమి ఇంత భ్రష్టాచారం, ఇది అది అని చెప్తారు కొందరు. ఈ కొంచెం ఫెసిలిటీస్ చూస్తేనే వాళ్ళు తిరిగి రారు వాళ్ళు కొందరు. అయితే ఇదేమీ లే ఇవంతా. ఈ వైకుంఠం ఇంకా స్వర్గలోకంలో చెప్తారు, మన భూలోకంకిన 10 1000 10,000 టైమ్స్ ఇంకా మనకి ఇంద్రియ సుఖం అనుభవించవచ్చు అంట స్వర్గలోకంలో. సో ఇంద్రియ సుఖం ఈ దేవతా లోకాల్లో అయితే అది కూడా ఏమీ లేదు అంటారు. వైకుంఠ లోకము, గోలోకము చెప్తారు, అక్కడ ఉండే ఆనందము అనుభవిస్తుండే ఆ ముక్తాత్మలు, మహాత్మలు, వాళ్ళకి మనకి కంపేర్ చేస్తే వాళ్ళది ఒక డ్రాప్, ఒక ఓషన్ కాదంట. చెప్తారు, మొదలుగా మేము ఉండేది ఈరోజు ఇంద్రియ సుఖం, కోరికలు, మనకి ఇది కావాలి అది కావాలి, మనకి ఇది సాటిస్ఫై అవుతుంది. అయితే అది దొరికినాక మనకి సాటిస్ఫాక్షన్ లేదు మనకి. ఫస్ట్గా పుట్టినప్పటి నుంచి మనకి ఎన్నో కోరికలు ఉన్నాయి. సో కోరికలు సాధన చేసాం మనం చూస్తాము, మనకి సాటిస్ఫాక్షన్ కాదు మనకి. సో ఇంద్రియ వస్తువుల నుంచే మనుషుడు సాటిస్ఫాక్షన్ కాదు. ఏ రీతిగా ఒక చేప, ఒక ఫిష్, అది మత్స్యం, అది నీళ్ళలో ఉంటే దాని నిజమైన అస్తిత్వం, అది నీళ్ళ నుంచి అవుట్లు వస్తే దానికి ఏమి ఇస్తే కూడా దానికి ఆనందము లేదు. సో మేము జీవుడు పరమాత్ముడ నిత్య సేవకులు. సో భగవంతుడు లేక, వాడి సంబంధం లేక మనకి ఏమి దొరుకుతానో ఇంద్రియ వస్తువులు, మనకి ఆనందము, నెమ్మది, సుశాంతి లేదు మనకి. సో మేము అనుకోండే ఇంద్రియ సుఖము, దీనికి ఒక ఆది ఉంది, అంత్యం ఉంది. భగవంతుడు చెప్తారు, ఇది చాలా క్షుల్లకమైనది, ఇది చాలా చిన్నది, ఇది ఆది అంతమంతా కౌంతేయ నతేషు రమదే బుధ ఏ ఈ సంస్పర్శజ భోగ దుఃఖ ఏవన ఏవతే. ఈ భౌతిక ఆనందాలు మేమేమి కోరుకుతున్నాము, ఇదంతా కొనకి దుఃఖమే వచ్చేది దీంట్లో. ఈ భౌతిక ఆనందం అనేది చెప్తామో, దీంట్లో పెద్దదంటే అన్నిదానికా పెద్ద మైథున సుఖం. సో అది కూడా ఏమీ లేదు భగవంతుడ సంబంధంలో, భగవంతుడ సేవల. చెప్తారు, ఇక్కడ మనకి దొరికే ఆనందము, ఇంద్రియ సుఖము, ఇది ఒక సాగరం అని అయితే, బ్రహ్మానంద అని ఒక సుఖము, నేను ఆ దేహం కాదు, ఈ జీవాత్ముడు అని కొన్ని ఆధ్యాత్మిక వీళ్ళు గ్రహణ చేసుకుంటారు. అది నిరాకార బ్రహ్మంలో నేను ఒకటి అని. ఆ ఆనందం కూడా అది ఒక డ్రాప్, ఇది దీని సముద్రం కాదంట. అయితే అట్టి బ్రహ్మానందం అంటే నేను దేహం కాదు, నేను ఆత్ముడు అని నిలిచిన వీళ్ళు జ్ఞానీలు, వాళ్ళ ఆనందము ఒక సముద్రం అయితేనో, ఈ భగవద్ధామంలో ఉండే వైకుంఠ లోకంలో, గోలోకంలో భగవంతుని సేవ్ చేసే ఆనందం, అది ఒక ఇది లేదంట, అది ఒక డ్రాప్ కాదంట. అంటే ఈ భగవంతుడు సంబంధంలో భక్తులు అంత అమితమైన ఆనందాన్ని అనుభవించుతారు. సో అనుభవించినప్పుడు వాళ్ళకి ఈ భౌతిక జగత్తు ఏమి వాళ్ళకి తిరిగి రారు, వాళ్ళకి ఇక్కడ ఇంట్రెస్ట్ లే వాళ్ళకి భగవంతుడు గీతాలో చెప్తాడు, పరం దృష్ట్వా నివర్తతే, 2వ అధ్యాయంలో చెప్తారు. 2వ అధ్యాయంలో చెప్పేది, ఇంత ఉన్నత ఆనందం వాళ్ళు పొందడాక ఈ చిన్న ఆనందము, మేమేమి భౌతిక కోరికలు ఉన్నాయి, మనకి ఇంద్రియ సుఖం ఉంది, దీన్ని మేము వదిలేస్తాము అని భగవంతుడు చెప్తారు. సో ఈ రోజు మనకి ఆ అనుభవం లే, దానికి మేము ఈ రజోగుణం, తమోగుణం, ఈ ఆనందాన్ని మేము దీని వెనకాల మేము పరిగెత్తున్నాము. నిజంగా ఆనందము భగవంతుడు ధామంలో, భగవంతుడి సేవలో ఉంది. భగవంతుడి ధామంలోనే కాదు, మహాత్ములైన వాళ్ళు ఈ జగంలోనూ అది చూపిస్తారు. ఈ జగంలోనూ ఆ ఒక స్థితిని పొందే వ్యక్తులు, గుణాతీతులైన వాళ్ళు ఇక్కడ కూడా చూపిస్తారు. వాళ్ళ జీవనంలో మేము చూస్తాం, వాళ్ళకి భగవంతుడ పైన సమాధి ఉండి, వాళ్ళకి ఏమి భౌతిక ఆకర్షణలు వాళ్ళకి లేవు అని మేము వింటాం వాళ్ళ చరిత్రలో, మహాత్ముల చరిత్రలో. సో మళ్ళీ భగవంతుడు చెప్తుండేది, మమైవాంశో జీవలోకే జీవభూతా సనాతన మన షష్టానింద్రియాణి ప్రకృతిస్థాని కర్షతి. సో అయితే మన స్థితి ఈ రోజు ఏమంటే, మేము భగవంతుడ ధామంలో, భగవత్ సంపర్కంలో లేదు. మేము ఈ బద్ధ జీవులుగా ఉన్నాము. ఈ బద్ధ భౌతిక జగత్తులోని జీవులు నా శాశ్వత అంశాలు. మమైవ అంశ అంటే నా అంశమే. జీవలోకే జీవభూత, ఈ అన్ని సమస్త జీవులు
ఎన్నెన్ని శరీరాల్లో ఉన్నారు వాళ్ళందరూ దేవతలు, మనుజులు, పక్షులు, జంతువులు, ఏమేమి చూస్తున్నాం అంతా కూడా నా అంశాలే. సనాతన అంటే శాశ్వతమైన నా అంశమే. సో భగవంతుడు ఇంకొకటి చెప్తున్నది ఇక్కడ, మేము భగవంతుడు అంశము అని. కొన్నప్పుడు కొందరు ఆలోచించేది, నేను ముక్తులైనాక భగవంతుడికి ఐక్యమైపోతాను, ఒకటైపోతాను, నేను భగవంతుడు అయిపోయాను. లేదు, భగవంతుడు చెప్తున్నారు మమైవ అంశ సనాతన, ఇప్పుడు కూడా మీరు నా అంశమే. అంశం అనేది అంశము భగవంతుడు పూర్ణమే. మేము ఎప్పుడు భగవంతుడ నిత్య సేవకులే. జీవేర స్వరూప నిత్యేర కృష్ణదాస్. నా నిజమైన స్థితి అంటే నేను భగవంతుడ నిత్య దాసుడు నేను. అయితే ఈ రోజు నాకేమైతుంది, మనః షష్టాని ఇంద్రియాణి ప్రకృతి స్థాని కర్షతి. మన షష్టాని ఇంద్రియాణి ప్రకృతి స్థాని కర్షతి. మన షష్టాని ఇంద్రియాణి అంటే మేము మనస్సు ఉంది మనకి, మళ్ళీ 5 ఇంద్రియాలు ఉన్నాయి. ఈ ఇంద్రియాల్లో మేము బంధనమేమేమో, మేము ఇది ఆనందము, ఇది సుఖము అనుకొని, ఇది మన కార్యాలు, కర్తవ్యాలు అనుకొని మేము ఉన్నాం. మేము మన షష్టాని ఇంద్రియాన్ని మన చేరి 5 ఇంద్రియాలు, 6 ఇంద్రియాలు, 6వ ఇంద్రియ మనస్సు. మన షష్టాని ఇంద్రియాన్ని ప్రకృతి స్థాని కర్షతి. కర్షతి అంటే స్ట్రగ్లింగ్, చాలా తీవ్రమైన సంఘర్షణ చేస్తున్నాము చూడండి. కానీ బద్ధ జీవితం కారణంగా వారు మనస్సుతో కలుపుకొని 6 ఇంద్రియాలతో తీవ్రమైన సంఘర్షణ చేస్తున్నారు అని భగవంతుడు చెప్తున్నారు. సో మమైవ అంశ అంటే భగవంతుడు మీరందరూ నా అంశమే అని, భగవంతుడు నాకి బిడ్డలే, నా పుత్రులు, నేను భగవంతుడు మనకి చెప్తుండేది. భగవంతుడు ప్రీతించి మనం చెప్తున్నారు మమైవ అంశ. శరీరం యదవాప్నోతి యచ్చాపి ఉత్క్రామతి ఈశ్వరః గృహీత్వ ఏతాని సంయాతి వాయుర్గంధా నివేశయత్. సో భగవంతుడు అయితే మేము ముక్త పురుషులు కాదు, మేము వైకుంఠ లోకంలోనే, మేము ఈరోజు భౌతిక జగంలో ఉన్నాము. సో మనీ గురించి భగవంతుడు చెప్తారు, మేము పునర్జన్మని పొందుతున్నాం. పునర్జన్మని ఎలా పొందుతాము అంటే, మేము ఏ రీతికి పొందుతాము అంటే, వాయువు వాసనమును తీసుకుపోయినట్టుగా భౌతిక జగత్తులోని జీవుడు తన వివిధ భావనలో ఒక దేహం నుండి వేరొక దేహంలోనికి మోసుకొని పోతాడు. ఆ విధంగా అతడు ఒక రకమైన దేహమును స్వీకరించి వేరొక దానిని పొందడానికి దానిని విడివిడితాడు. సో భగవంతుడు మళ్ళీ మన ఈ అస్తిత్వము ఈ భౌతిక జగంలో ఉంది. ఈ జగంలో ఉంది అంటే పునరపి జననం పునరపి మరణం. మేము ఒక జన్మ నుంచి ఇంకొక జన్మం, ఒక మనుజు నుంచి ఇంకొక చెట్టు, ఒక చెట్టు నుంచి పక్షి నుంచి జంతు, ఈ రీతిగా జన్మ పోతున్నాం. ఏ రీతి పోతున్నాము అంటే, ఏ రీతి ఒక వాయువు అనేది ఒక వాసనల్ని, గంధంని తీసుకొని వస్తుంది, ఆ రీతి మేము ఒక జన్మంలో చేసే ఒక కార్యాలు, ఒక జన్మంలో తీసే వాసనాలు, గుణాలు, దాని నుంచి ప్రభావంగా మేము ఒక జన్మం పొందుతామని చెప్తున్నారు. శ్రోత్రం చక్షు స్పర్శనం చ రసనం ఘ్రాణమేవ చ ఆదిష్టాయ మనశ్చాయం విషయాను ఉపసేవతే. ఈ విధముగా జీవుడు వేరొక స్థూల దేహమును గ్రహించి మనస్సుతో కూడి ఉన్న ఒకానొక రకమైన కర్ణములో, నయనములో, జిహ్వ, నాసిక, స్పర్శను పొందును. ఈ విధముగా అతడు ఒక ప్రత్యేక రకము ఇంద్రియార్థములను అనుభవించును. సో మేము ఏం కర్మ చేస్తామో, మేము ఏం గుణాలు పొందుతామో, దాని ప్రభావంగా మేము ఒక రీతియ చెవులు, ఒక రీతియ కళ్ళు, ఒక రీతియ జీవ మనకి దొరుకుతుంది అని మేము భగవంతుడు చెప్తున్నారు. ఇక్కడ చూపిస్తా ఉండేది ఒక పంది జన్మ కూడా మనకి దొరకవచ్చు. చూడండి, పంది జన్మ చూస్తే ఎంత హేయమైన స్థితి, ఒక కొళప్ల, అంత దీంట్లో ఉంటుంది. అది అయితే కూడా దానికి అంత ఆనందం అంట. దానికి భగవంతుడు భ్రాంతి శక్తిలా అది అంత ఆనందం ఉందంటే చూస్తామేమో, ఎప్పుడు చూస్తాం పంది అనేది బాగా అది ఎంత ఫ్యాట్ గా ఒక ఆనందంగా ఉంటుంది చెప్తారు. ఆనందం లేకుంటే మనకి అట్లా రాదు అని చెప్తారు మా శరీరం. సో రావాలి అంటే ఈ పంది అనేది అంత ఆనందంగా ఉందంట, అంత మలమూత్రం వల్ల తినుకొని అది ఉంది, అంత బాగుందంట. అయితే ఆ గుణాలు పొందిన నుంచి, తమో గుణం పొందిన నుంచి ఆ జీవాత్ముడికి ఆ దేహం దొరుకుతుంది. సో మేము చూసేదేమో మన కర్మ నుంచి, మన వాసన నుంచి, మన కార్యాల నుంచి మనకి ఏ రీతి దేహాలు దొరుకుతుంది అని. ఇన్ఫాక్ట్ చెప్తారు, ఈ భ్రాంతి శక్తి అనేది ఎంత పెద్దది అంటే, ఒక సమయము ఇంద్రదేవులకి కూడా వాళ్ళ శాపమయ్యి, వాళ్ళ గురువులు వాళ్ళకి శాపమిచ్చి ఒక సమయం వాళ్ళు పంది అయి పుట్టుతారంట ఇంద్రదేవులు భూలోకంలో. తర్వాత
బ్రహ్ముడే వచ్చి చెప్తారంట, ఇంద్ర నువ్వు యాల నువ్వు ఈ భూలోకంలో ఉన్నావు, నువ్వు ఈ పంది అయి పుట్టావు నువ్వు, నేను మళ్ళీ నీకు ఇది శాప నుంచి ముక్తి ఇస్తాను, నీవు దేవతా లోకానికి వచ్చి నువ్వు రాజుడవు, అక్కడ దేవేంద్రుగా స్థానం తీసుకో అంటే అది పెద్ద ఒక పొజిషన్, అది పెద్ద కార్యాలు ఉన్నాయి, అక్కడ కర్తవ్యాలు ఉన్నాయి. సో ఇంద్రుడికి చెప్పినప్పుడు బ్రహ్మదేవుడు ఇంద్రుడు చెప్తారంట, ఎలాగ వచ్చాను నేను, నాకు ఇక్కడ ఎంతో కర్తవ్యాలు ఉంది, నాకు ఈ భార్య ఉన్నారు, నాకు ఈ బిడ్డలు ఉన్నారు, వీళ్ళని చూసేవాళ్ళు ఎవరు, నేను లేదు, నేను ఇక్కడ రాను, నేను ఇక్కడే ఉంటాను, నేను పందిగానే నేను నాకు ఉంటాను అంటే ఈ భౌతిక ఆ ఆ, ఏం చెప్తారు ఇది భగవంతుడ భ్రాంతి శక్తి అనేది ఏ రీతిగా చేసిందంటే, మేము ఏ విధంగా మేము జీవి పుట్టితేనో మేము ఆనందంగా ఉంటాము. భగవంతుడు చేసే ఒక భ్రాంతి శక్తి ఇది. మేము గొప్ప ధనికులుగా ఉండొచ్చు, గొప్ప దరిద్రుడుగా ఉండొచ్చు, నేను ఒక చెట్టుగా ఉండొచ్చు, ఒక ఇక్కడ పంది చూస్తున్నాము, ఏ జీవంలో ఉంటేనో ప్రతి ఒక్క జీవి ఒక ఏమో ఆనందంలో ఉన్నాను, ఒక భ్రాంతిలో ఉన్నానంటే. సో అయితే నాకు తెలుసు ఈ పంది కావచ్చు, ఇంకొక చెట్లు కావచ్చు, ఎంత దాంట్లో చెట్లు చూడండి, 4 నెలలు ఇక్కడ వాన వస్తుంది మన బెంగళూరులో, వర్షం ఒక చెట్లు అంత గాలి ఉంది, అంత వర్షం ఉంది, అది అట్లే నిలుచుకో ఉంటుంది, అది పనిష్మెంట్. స్టాండప్ ఫర్ 500 years, ఫర్ 1000 years, ఒక 500 సంవత్సరంకి నిలుచుకొని ఉండండి అని దాని పనిష్మెంట్ ప్రకృతిలో. అది తెలియలేదు, దాంట్లో ఉండే ఒక భ్రాంతిలా, ఒక అస్తిత్వంలో దానికి తెలియదు, లేకుంటే అది పనిష్మెంట్స్. నేచర్లో చూసేది అన్ని జన్మాలు ఇది పనిష్మెంట్స్. మనుష్య జన్మంలో మనకి కొంచెం ఫ్రీడమ్ ఉంది, కొంచెం స్వతంత్రం ఉంది, దీన్ని ఆలోచించుతా ఏం చేయాలి ఏం చేయరాదు. ఆహార నిద్ర భయమైతునం చ సామాన్యమేత పశుభిర్రరాణ ధర్మో ఏకో అధికో విశేష ధర్మహీన పశుభి సమాన. భగవంతుడు వేదజ్ఞానం చెప్పేది, మనకి అన్ని జీవరాశులకి 4 కార్యాలు సేమ్ అంట. ఆహార మేము కూడా తింటాము, వాళ్ళు కూడా తింటారు. నిద్ర మేము కూడా పుంకుంటాము, వాళ్ళు కూడా నిద్ర. ఆహార నిద్ర. భయ అంటే మాకి కూడా భయం అవుతుంది, ఏం చేయాలి, ఎట్లా ప్రొటెక్షన్, ఇప్పుడు కోవిడ్ వచ్చే ఇలాగే ఇంకొకటి ముందు నేను డబ్బులు తీసి ఏ రీతిగా నేను బ్యాంక్ బ్యాలెన్స్ వృద్ధి చేసుకొని అని మాకు భయం ఉంది. మనకి ఆహార నిద్ర భయ రక్షణ కావాలి అని మళ్ళీ మైథునం. సో ఈ 4 కార్యాలు మేము చేస్తున్నాం, అన్ని జీవరాశులు చేస్తున్నాం. అయితే మనకి వాళ్ళకి ఏం వ్యత్యాసం అంటే ధర్మో ఏకో అధిక విశేషం. ధర్మం అనేది నేను ఎవరు, భగవంతుడు ఎవరు, నా నిత్య సంబంధం భగవంతుడిలో ఏమి, నాకు ఇది కర్తవ్యం ఏమి భగవంతుడి సంబంధంలా, ఇది ధర్మం. దీన్ని చేసినప్పుడు మేము మనుషులకి మేము మనుషులు అవుతాం. మేము ఇది లేకుంటే మేము కూడా మేము ఇది జంతువులకు ఒకటే, మనకి వాళ్ళకి ఏమి డిఫరెన్స్ లేదని వేదజ్ఞానం చెప్తుంది మనకి. దీని తర్వాత భగవంతుడు యద ఆదిత్యగతం తేజో జగత్ భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నో తత్తేజో విద్ధి మామకం. సో భగవంతుడు చెప్తుండేది, సమస్త జగమునందలి అంధకారమును నశింపజే సూర్యుని తేజస్సు నా నుండియే ఉద్భవించుచున్నది. అదే విధముగా చంద్రుని తేజస్సు మరియు అగ్ని తేజం కూడా నా నుండియే కలుగుచున్నవి. సో భగవంతుడు మళ్ళీ మనకి అవగాహన చేస్తుండేది, ఈ జగత్తులో ఏం చూస్తున్నాము అన్ని కూడా భగవంతుడ శక్తియే, భగవంతుడు అనుగ్రహించినే మనకి దొరుకుతా ఉండేది. సో ఇక్కడ బాగా రాశారు ఇక్కడ ఆచార్యులు ప్రభుపాదులో భాష్యంలా, వితౌట్ ఇస్ మర్సీ దెర్ కెనాట్ బి సన్. భగవంతుడు అనుగ్రహించి సూర్యుడు అస్తిత్వం లేదు. వితౌట్ ఇస్ మర్సీ దెర్ కెనాట్ బి మూన్. భగవంతుడు అనుగ్రహం లేక మనకి చంద్రము లేదు. వితౌట్ ఇస్ మర్సీ దెర్ కెనాట్ బి ఫైర్. భగవంతుడు అనుగ్రహం లేక మనకి అగ్గి లేవు. వితౌట్ ద హెల్ప్ ఆఫ్ ద సన్ మూన్ అండ్ లైఫ్, సన్ మూన్ అండ్ ఫైర్, నో వన్ కెన్ లివ్. ఈ సూర్య చంద్ర మళ్ళీ ఈ తేజస్సు లేక అగ్ని లేక ఎవరు కూడా బతికే కాదు. దీస్ ఆర్ సమ్ థాట్స్ టు ప్రొవోక్ కృష్ణ కాన్షియస్నెస్ కండిషన్స్. సో ఇది కొన్ని ఆలోచన మేము చేసినప్పుడు, అన్ని కూడా మా సర్వమూలం భగవంతుడే, వాడు అనుగ్రహించిన నేను ఈ జీవనం సాధించుతున్నాను కదా, నేను వాళ్ళని మర్చిపోయాను కదా, నేను నీకు వాళ్ళు ఎవరు అని కూడా తెలియదు కదా, నాకు అంత అజ్ఞానంలో ఉన్నాను కదా నేను అని మేము శోధన చేసుకోవాలి, మేము ఆలోచన చేయాలి. మేము భగవంతుడు అన్ని ఇచ్చాడు, మనకి అన్ని అరేంజ్మెంట్ చేశాడు. అయితే మనకి వాళ్ళు ఎవరు, వారు ఎలాగున్నారు, నేను వాళ్ళ సంబంధంలో ఏం చేయాలి మాకు అవగాహనమే లేదు. మేము సంపూర్ణ స్వార్థంగా మేము మన దేహము దీంట్లోనే ఉన్నాం మేము. సో మేము భగవంతుని గురించి ఆలోచించాలి. మేము ఘామ్ ఆవిశ్య చ భూతాని ధారయామి అహం ఓజసా పుష్ణామి చౌషధి సర్వా సోమో భూత్వా రసాత్మకః.
నేను ప్రతి గ్రహంలోనూ ప్రవేశిస్తాను. నా శక్తివేత్త చేతనే అవి కక్షల్లో నిలిచి ఉంటాయి. నేనే చంద్రుడినై సమస్త ఔషధులకు జీవన రసమును సమకూర్చుతున్నాను. సో గాం ఆవిశ్యచ భూతాని. సో మీరు చూసేది ఇంత పెద్ద పెద్ద గ్రహాలు ఉన్నాయి. మేము భూగ్రహం ఉంది, చంద్రగ్రహం ఉంది, మంగళ, బుధ, ఎన్నెన్ని పెద్ద పెద్ద ఉంది. సో ఇవంతా ఏ రీతిగా తేలుతా ఉంది, ఈ ఫ్లోట్ అవుతా ఉంది స్పేస్ లా, ఆకాశంలో. ఇది ఏ రీతిగా అవుతా ఉంది అంటే ఇది భగవంతుడ శక్తి ఇచ్చి అని భగవంతుడు చెప్తున్నారు. ఇక్కడ గ్రావిటేషన్ అని ఇంకొక పదాలు ఉపయోగించుతాము. అయితే దీన్ని సృష్టి చేసేవాడు ఎవరు? ఈ శక్తి, ఇది భగవంతుడ శక్తి. ఇది గాం ఆవిశ్యచ భూతాన్ని ధారయామి అమోజస. భగవంతుడు ప్రవేశించుతా దాంట్లో అది ఫ్లోట్ అవుతుంది. అది ఇంత పెద్ద పెద్ద గ్రహం. భగవంతుడు శక్తి లేక ఇది ఆటోమేటిక్గా ఎవరు లేరు, ఇది మేము ఇట్లా చేస్తాం. మేము భగవంతుడు లేక ఎక్స్ప్లెయిన్ చేసేది చూస్తాము, లేదు. భగవంతుడు శక్తి ఇచ్చి ఇవంతా కూడా అంత యాజ్ ఇట్ ఈస్ ఆ పొజిషన్స్లో ఉంది. అంత స్పీడ్, అంత వేగంగా చలన అవుతా ఉంది. కొంచెం ఎక్కువ కొంచెం తక్కువ అయితే కూడా ఆ వేరియేషన్కి మేము భస్మం అయిపోయచ్చు అంట. సూర్యుడికి దగ్గరగా కొంచెం పోతేనో మేము భస్మం అయిపోతాము, సూర్యుడికి కొంచెం దూరం పోతేనో మేము ఆ చలిగా మేము ఇదైపోతాం, ఐస్ అయిపోతాం. సో ఎన్నో రీతికి చెప్తారు. ఇంత ఒక కాన్స్టెంట్స్ ఉంది ఇంత దీంట్లో జగంలా. ఈ అంత భగవంతుడు సెట్ చేస్తాడు. ఈ సెట్ చేసే వ్యక్తి భగవంతుడు. అది ఆటోమేటిక్గా ఏమీ కారణం లేక ఇదేమో ఒక బిగ్ బ్యాంగ్ అని స్ఫోట్ నుంచి ఉద్భవమైంది. ఇదంతా ఇది నాస్తిక చింతన ఇవంతా. సో భగవంతుడు శక్తి ఇచ్చినే అన్ని గ్రహాలు కూడా చలనంలా ఉండేది, మన కక్షలో నిలిచి ఉండాయి అని మేము అవగాహన చేసుకున్నాం. మళ్ళీ మనకి కావాలి వెజిటేబుల్స్, ఫ్రూట్స్. దీనికి సూర్య కాదు, సూర్య కావాలి, మళ్ళీ చంద్రుడు ఇది కావాలి. అది కూడా భగవంతుడు చెప్తున్నారు, అది నేనే. ఆ చంద్ర కిరణాలు నా మూలకమే ఆ రసం మీకు దొరికేది అని చెప్తున్నారు. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహం ఆశ్రిత ప్రాణాపాన సమాయుక్త పచామి అన్నం చతుర్విధం. సో భగవంతుడు చెప్తున్నారు, నేను ప్రాణుల దేహములందని జఠరాగ్నిని నేను ప్రాణోపాన వాయువులతో కూడి నేను 4 విధములైన ఆహారములను పచనము చేయుచున్నాను. సో భగవంతుడు మన దేహంలో ఉండే జీర్ణం శక్తి, హృదయంలో మన స్టమక్లో, ఇది కూడా జఠరాగ్ని నేనే అని చెప్తున్నారు. అంటే ఆయుర్వేద ప్రకారంగా మన కడుపులో, మన స్టమక్లో ఒక అగ్ని ఉంది, జఠరాగ్ని అంటారు. సో దాని నుంచి అంత జీర్ణమవుతుంది. అది అగ్ని ఉన్నప్పుడు మనకి ఆకలి అవుతుంది. ఆ అగ్ని లేకున్నప్పుడు మనకి ఆకలి కాదు. కొన్నప్పుడు మనకి నో హంగర్ చెప్తారు. అది ఆ జఠరాగ్ని తగ్గింది దానికి అని చెప్తారు. సో ఇది కూడా ఈ జీర్ణం చేసే శక్తి కూడా భగవంతుడిదే అని మేము అవగాహన చేసుకున్నాలి. సో భగవంతుడే ఇవన్నీ సృష్టి చేశాడు. అన్ని సూర్య చంద్ర అన్ని సమస్త జీవిలు అన్ని మనకి కావాలి ఆహారం. మళ్ళీ దీన్ని జీర్ణం చేసేవాడు భగవంతుడే. మళ్ళీ ఈ గాలి అన్ని కూడా భగవంతుడే. భగవంతుడి పైన సంపూర్ణ ఆధారించి ఉన్నాం మేము. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానం అపోహనం చ వేదేశ సర్వైరహమేవ వేద్యో వేదాంతకృత్ వేదవితేవ చాహం. సో భగవంతుడు చెప్తున్నారు, ప్రతి ఒక్కడ హృదయంలో నేనున్నాను. సర్వస్య చాహం హృది సన్నివిష్ట. సో పరమాత్ముడై భగవంతుడు ప్రతి ఒక్క జీవాత్ముడు దగ్గర సమీపంగా ప్రతి దేహంలోనూ ఉన్నారు. అది నేను, సర్వస్య చాహం నేనున్నాను. నేను నన్నించినే స్మృతి జ్ఞానం అపోహనం వస్తుంది. నేను ప్రతి ఒక్కడి హృదయంలో అసీనుడై ఉన్నాను. నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతి మరువు కలుగుతున్నాయి. వేదాలన్నింటి ద్వారా నేనే తెలియదలగను. సో వేదైష్ట సర్వే రహమే వేద్య. వేదాలు కార్యాలు చేస్తున్నాము, వేద జ్ఞానం పొందుతున్నాము అంటే మా లక్ష్యం ఏమంటే భగవంతుడిని తెలుసుకునేది. వేదాంతకృత్ వేదవి దేవచా. నిజానికి నేనే వేదాంతకర్తను, నేనే వేదాలను ఎరగిన వాడను అని భగవంతుడు చెప్తున్నారు. సో వేదాలు ఏం చెప్తుంది అంటే కృష్ణుడు గురించి చెప్తుంది. కృష్ణ భక్తి చేయాలి, కృష్ణ శరణాగతి పొందాలని చెప్తుంది. సో మళ్ళీ భగవంతుడు ద్వావిమో పురుషో లోకే క్షర అక్షర ఏవచ క్షర కర్మ సర్వాణి భూతాని కూటస్థ అక్షరం ఉచ్యతే. 2 విధంగా జీవాత్మలు ఉన్నారు. కొందరు క్షరులు, కొందరు అక్షరలు. ఈ జగంలో ఉండే వాళ్ళందరూ క్షరలు, ఈ వైకుంఠ లోకంలో ఉండే వాళ్ళంతా అక్షరలు అని భగవంతుడు చెప్తున్నారు.
క్షరలు అక్షరులు అనే 2 తరగతులు జీవులు ఉన్నారు. భౌతిక జగత్తులో ప్రతి జీవుడు క్షరుడు కాగా ఆధ్యాత్మిక జగత్తులో ప్రతి జీవుడు అక్షరునిగా పిలుపబడతాడు. యన్మాత్ ఓకే 18వ శ్లోకం. ఈ 2 జీవుల పైన నేనున్నాను. యస్మాక్షరం అతీతోహం అక్షరం తదపి చోత్తమః అతో అస్మి లోకే వేదే చ ప్రతితా పురుషోత్తమ. క్షరుడు అక్షరుడు ఇద్దరికీ అతీతంగా నేను దివ్యమైన వాడిని అయిన కారణంగా, మహత్కృష్టుడైన కారణంగా ఈ లోకంలోనో వేదాల్లోనో నేను పురుషోత్తమునుగా ప్రసిద్ధి పొందను, భక్తి చెందను. భగవంతుడు చెప్తున్నారు, ఈ 2 విధంగా జీవరాశులు ఉన్నారు. కొందరు క్షరలు అంటే మేము బద్ధాత్మలు త్రిగుణంలా ఉన్నాము. మన పైన ముక్తాత్మలు ఉన్నారు, అక్షరలు. సో ఈ 2కు పైన నేనున్నాను, నేను పురుషోత్తముడు అని భగవంతుడు చెప్తున్నారు. సో అన్ని దేవతలు ఈ రీతి భగవంతుడు పురుషోత్తముడికి వాళ్ళు పూజించుతారు, వాళ్ళు శరణాగతి పొందుతారు. యో మామేవ అసమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్ భజతి మాం సర్వభావేన భారత. సంశయము లేకుండా నేను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తమును ఎరిగినవాడు ఓ భరతవంశీయుడా. అందుకు అతడు నా పూర్ణమైన భక్తియుత సేవలో నెలకొంటాడు. సో భగవంతుడు చెప్పేది ఈ భక్తులైన వాళ్ళు భగవంతుని సంపూర్ణ ఎరుగుతారు. దానికి వాళ్ళు భక్తి ద్వారా వాళ్ళు సేవ చేస్తారు. అసమ్మూఢ అంటే ఏమిగా సంశయం లేక వాళ్ళు తెలుసుకుంటారు, ఓ భగవంతుడు శ్రీకృష్ణ ఆదిమూలుడు, అన్ని జీవులకిన పైన, అన్ని దేవతలకిన పైన దేవదేవుడు, సమస్త బ్రహ్మాండానికి మూలం అని తెలుసుకొని వాళ్ళ భక్తి సేవలా చేస్తారు. ఈ పురుషోత్తమ అని మేము వింటున్నాం ప్రతి శ్లోకంలో. దానికి ఈ అధ్యాయం పేరు పురుషోత్తమ యోగ. ఇది గుహ్యతమం శాస్త్రం ఇదం ఉక్తం మయా నఘా ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఓ అనగా వేదశాస్త్రులలోని ఈ అత్యంత రహస్యమైన భాగము ఇప్పుడు నాచో నీకు నేను చెప్తున్నాను. దీనిని అవగాహన చేసుకున్నవాడు ఎప్పుడైనా బుద్ధివంతులు అవుతాడో అతని ప్రయత్నాలు పూర్ణత్వము పొందుతాయి. సో చిన్న అధ్యాయము 20 శ్లోకం. వేదముల యొక్క అంతిమ సారము ఆ పురుషోత్తముడిని తెలుసుకొనటే అన్ని అవగతం చేసుకొని అతని భక్తియుత సేవలో నిమగ్నము మానవుడు పరిపూర్ణత్వమును సాధించును. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అయింది ఈరోజు అధ్యాయము. ధన్యవాదం అంది భక్తులకి వినడానికి. సో ఏమైనా ప్రశ్నలు ఎవరికైనా ఉంది అంటే అడగండి. హరే కృష్ణ. భగవద్గీత ఇది డైలీ రోజు పారాయణ ఎలా చేయాలి, ప్రాసెస్ ఏమైనా ఉందా అట్లా? మొదటికి మీరు ఆ భగవద్గీతని స్లో చదవండి. స్లో అంటే మన ఆచార్య శిల ప్రభుపాదులో యథాతథం రాశారు. నేను కూడా పెట్టాను మీకు దీంట్లో ప్లే స్టోర్ నుంచి డౌన్లోడ్ చేసేదానికి. నాకు ఇంట్రడక్షన్ ఉంది మొదలుగా 30 పేజ్ 30 పేజెస్. దాన్ని చదవండి. అది మీకు కొంచెం భగవద్గీత తత్వం ఏమి మీకు మూలంగా అది అవగాహన అవుతుంది. అది ఫస్ట్ 30 పేజెస్